హాయ్ ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో మహేంద్ర 575DI అమ్మకానికి అయితే ఉంది ఫ్రెండ్స్. దాని వివరాలు చెప్పే ముందు మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోలేదు సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ ఐకాన్ను క్లిక్ చేయండి ఫ్రెండ్స్. ఈరోజు ఈ వీడియోలో మీకు మహేంద్ర 575DI అమ్మకానికి అయితే ఉంది. ఇది వచ్చేసి ఈస్ట్ గోదావరి డిస్టిక్లో ఉంది ఫ్రెండ్స్. ఇది మహేంద్ర 575DI. ఇది వచ్చి 2012 మోడల్, అంటే 2012 మోడల్ ఫ్రెండ్స్. వీళ్ళు వచ్చేసి ప్రైస్ 2,60,000 చెప్తున్నారు ఫ్రెండ్స్. ఈ ప్రైస్ ఏమి ఫిక్స్డ్ కాదు, ప్రైస్ నెగోషియబుల్ ఉంటుంది ఫ్రెండ్స్. ప్రైజు మీకు ఇష్టమైతే ఈ బండిని కొనుక్కోవాలంటే కింద డిస్క్రిప్షన్లో వాళ్ళ నంబర్ ప్రొవైడ్ చేశాను. ఒకసారి వాళ్ళ నంబర్కి కాల్ చేసి ఫుల్ డీటెయిల్స్ అడగండి ఫ్రెండ్స్. దీని టైర్స్ విషయానికి వస్తే ఇంకా 40% ఉండే ఫ్రెండ్స్ టైర్స్. ఒకసారి చూసి వాటికి వెళ్ళి ప్రాక్టికల్గా మీరు చూసి దాన్ని మీకు ఇష్టమైతే కొనుగోలు చేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోవాలి సబ్స్క్రైబ్ చేసుకోండి.